ဒီကံထာလေးကတော့အလွန်တရာမှ
ဟုတ်လားဒီမထားမင်းနဲ့အမှန်ကမသိနိုင်ဘူးเนาะမြင်နေဆိုတာကြည့်လို့မြင်ရတာမကြည့်ဘဲနဲ့အမြင်နိုင်ဘူးเนาะကြည့်တယ်ဆိုတာသိထားတာကိုရင်းညွှန်းတာမြင်တယ်ဆိုတာသိသွားတာကိုရင်းညွှန်းတာအမှန်သိသွားတာကိုရင်းညွှန်းတာဟုတ်လားအဲ့လိုများစွာပြားကအဲ့ဒီလိုအမှန်သိတယ်အဒီဉာဏ်ပညာကြီးဟူသောလက်နက်ဖြင့်ဟောပညာကိုလက်နက်လို့ပြောတယ်เนาะပညာဥဒ္ဒပညာအာဥဒအာဥဒဆိုတာလက်နက်ကိုပြောတာဟု
เออโดเมนโดมาโดดามอดีอุโดเอริโอโดกะเปิงเนี่ยเจตุเนี่ยสิกขึ้นเลยสุดาโกมาเล่นเนี่ยชีตาบ่มรู้ล่ะโดเนาะเอริเล่นเนี่ยก็บาเนี่ยอมันตีเนี่ยเล่นเนี่ยเนาะเอ้าเนี่ยสอเปียงอ่ะยัญญาจีอุโดเล่นเนี่ยโกไกสวยปีจองยามาโดดามอดีอุโดยันดูโกชิดโยยาไปเนี่ยเออโดชิดโดได้คํามาอ๋อเมียนหมู่สุดายัดละเปิงเอริอ๋อเมียนหมู่โกบาโดมารู้สุดเต็งๆทายาไปเนี่ยจาชุบ่ตั้วเสียหูอศีชุบ่ตั้วเสียหูสีตินสารัคคี องค์อาจีดีโกเลยเวกาไว้ส่งชาวญาติเลยอารมณ์ที่ตรงนี้ที่ตะนาเลยเนาะพี่เอาภาษาเปียวเลยสรุปอันนี้เวทนาติยะเนาะสันตมะกะอาศัยได้เตียะเนี่ยปกมาตายาเย็นมุจินเลยไม่ใช่หาเนาะอ๋อเมียนหมู่โกเต็งๆท้าบ่เราจะสอนเพียงแต่ตนเนี่ยตลอดเย็นมุผู้เราไม่ใช่หาเลยเราเส้นเนี่ยเนาะหุล่ะ ดาดิเดนาลีโอเปลี่ยนเปลี่ยนจําไม่ออกล่ะที่คณะกูจีโอป่วยเปลี่ยนโดยมีอุตตรุเนี่ยตุเรโลตีอ่ะมั้ยสิกูจะรอไขมาได้ญูยี้ตะเป๋ผิดเสียอ่ะมั้ยพี่อติญญาปัญญาจีโอตอนนั้นเนี่ยกูไกสวยพี่တော့ญาณโทษะโมหะจีโอตอยังโหชิดทุยอ่ะมั้ยอ๋อเมียนผู้ยาลาไปเฉยเลยไอ้อ๋อเมียนผู้โหชิโอมตัวอ๋อสู้มตัวอ๋อกาเวส่งชาวอ่ะมั้ยพี่ไอ้อ๋อเมียนผู้โหตายาจีมุงโหไม่เสียอ่ะกันบลาวจีจุเนาะ ကာထာလေးတို့တွင်နော်အဲ့ဒီကာထာကိုလည်းနားရရောသောတော်ကတမေတ္တာတုတ်ဒေသနာနော်ဟောကြားခြင်းခံရတဲ့ယန္တော်၅ရာအာသောကုံခံတို့ယန္တာဖြစ်တယ်အဲ့ဒါဒီဒေသနာလေးဒီအကြောင်းအရာလေးဒီအထုပ္ပတ္တိလေးကဘာကိုသိစေတဲ့လေဒီနေ့တည်းတရားတွေကိုနော်သိစေရုံမျှမကပဲနဲ့တရားနာခြင်းရဲ့အခက်ကဏ္ဍဟာအလုံးတရားမှအရေးပါပါလားဆိုတာကဘာသိစေရတယ်နော်သိရတယ်ပေါ့နော်ဒါကြောင့်ဒီတော့ဘုရားတို့တရားနာလေးဆိုတာ တကယ်လို့လေးနဲ့ထမ်းပြီးတော့လုပ်တဲ့ကိစ္စနော်အတိညာရှောင်းလန်းခဲ့တဲ့ပုံကိုယ်တွေကသူတို့ရှောင်းလန်းခဲ့တဲ့နန်းအကြောင်းကိုပြောသွားတာဟောလည်းအဲ့ဒီလမ်းကိုရှောင်းမယ်ဆိုမှတော့ဘယ်လောက်တန်းကလုပ်တဲ့ကိစ္စလေးဆိုတာအတင်ရှားဟုတ်လားနော်တရားဒေသနာလေးဆိုတာကြောရရင်မျက်စွာဖျားရဲ့ကိုယ်တွေ့ပဲလေဟုတ်တယ်မို့လားဘယ်လိုပြောရမလဲဆိုတဲ့စီကလုံးအုံလုံးကစပြီးတော့လုံးဝချွေးချင်းမရှ
ကိုယ်လေးတရားတွေကအလွန်ပေါ်တယ်။ကောင်းပါတယ်။တကယ်ကိုယ်လေးမှန်နေဆိုလို့ရှိရင်အမှပြောစရာမရှိပါဘူး။အခုလည်းကျင့်သုံးပြီးတော့ပြောကြဟောကြတာကောင်းဆုံးပါပဲ။ဟုတ်လား။တိုးတိုးလေးပဲ။ရက်စွာပြရဲ့ကိုယ်လေးဖြစ်တဲ့ပရိယတိဆိုတဲ့တရားဒေသနာလေးနဲ့ကိုင်းပြီးပို့တော့မလို့လား။ဟုတ်ပါရဲ့။တို့လည်းနော်။နော်ရက်စွာပြရဲ့ကိုယ်လေးနဲ့တခြားတရားသောအမှန်ပုဂ္ဂိုလ်ရဲ့ကိုယ်လေးကို
င်ပြောနေတာမဟုတ်ဘူးเนาะတတိထားစီလူလို့ပြောပြတာဟုတ်လားတချို့ကဆရာဆွေတမားဆွေအလွန်ကြီးတယ်เนาะကောင်းမြင်လုံးလို့မြင့်မြတ်ခြင်းလုံးလို့ဒုက္ခမှာဟောဆိုးသွားတာတွေကျုံညံ့သွားတာတွေဖြစ်မှာဆိုလို့ဖြစ်နေတာကိုလည်းမြင်နေရတာပဲလေဟုတ်လားဒါကြောင့်ပြည်သက်ကောင်းတဲ့ဘုန်းတော်အဆောဘုရားရဲ့ကိုယ်တွေလို့ဆိုရတယ်ဒီတရားဒေသနာတွေအဆောဘုရားကိုယ်တွေဟိုမှာတကယ်တမ်းညွန့်တန်ဉာဏ်နဲ့နော်စကလုံးအသုံးလုံးဘောဟာရသုံးလုံးကစပြီးတော့ချွေးအင်းချက်မရှိအောင်ပြောဆိုသုံးလုံးနိုင်တာနောက်တချို့တရားလူတရားမြတ်ကိုရတယ်ဒါပေမဲ့လူတစ်စင်းပြန်ပြောတဲ့အခါမှာအဲ့လိုဘောဟာရတွေမနိုင်တာတွေရှိတယ်အဲ့ပြည့်ညက်ဆိုတာဒီဘောဟာရပြည့်ညက်ကိုနိုင်ဖို့ကတိတ်ပြီးတော့မလွယ်ဘူးကိုကဒီလိုဆိုလို့လေနားထောင်တဲ့သူကဟိုလိုသဘောပေါက်သွားတယ်ဆိုတာမျိုးတွေရှိတယ်သဘောပေါက်လားမသိဘူးဘုံဘုံပြောတာနော်ဒါကြောင့်လူတစ်ဖက်သားကိုတည်အောင်နားလည်အောင်ပြောတဲ့နေရာမှာနော်အလွန်ပညာပါဖို့ရည်ကြီးတယ်အဲ့ဒီပညာကအပြည့်ဆုံးဆုံးကမြတ်စွာဘုရားပဲဒါကြောင့်သုက္ကတဆိုတဲ့ဂုဏ်ဆိုတဲ့အဲ့ဒါကြောင့်ရတယ်နော်ဘလို့ဖြစ်ဝမလဲဆိုတော့တည်တယ်အဲ့ယောဂီတို့အမနခင်တရားဝတ်တဲ့အခါမှာတပိညုတဉာဏ်ရဲ့စွာသုံးပါးဆိုတာအပူကြော်ရဘူးလားနော်တည်ရမှာကမကြံရအောင်လုံးဝစုံနေအကုန်မြတ်တပိညာတော်စွာတည်တိတိတရားများအပြား၌ဟောတာဇဝေနေတွယ်တွယ်ကိုခြေလေးဆုံးနဲ့အကုန်မြတ်တမဲ့ညာတော်စံပြီအဲ့ဒီညာနဲ့ပြည့်စုံတာကမြတ်စွာဘုရားတော်ပဲရှိရနော်ဟုတ်တယ်မို့လားတိထာတာကိုဘယ်လိုပြောရမလဲဆိုတာပိုင်ပိုင်နိုင်နိုင်နော်ချင်းချင်းမရှိနားလေတော်မူတာမြတ်စွာဘုရားပဲရှိရဟုတ်လားအဲကြောင့်ဒါကဒေသနာတော်တွေကိုအများကြီးတန်ဖိုးထားဖို့ဖယုတ်ဆိုင်ဖို့ဒါကိုပြောပြတာဟုတ်လားဒါကြောင့်ဒီဒေသနာလေးကိုပဲမြတ်စွာဘုရားကနော်တုတ်တ
ตุ๊ดดาสระบาเลยตุ๊ดดาสระอุจินุติเมียนจูโหลดิเมียเลยอันตะตะมาลุเตะคามาเตต้าบอมมามันล้วยผู้มันเต็งผู้มันซ้ําผู้เคลี้ยอย่างจ้องอ่ะเสียเสียเสียหุล่ะไอ้ขะจองนี้โหจี้พี่แล้วมาขะจองนี้อัญญีสู้โหลสอดโหลเนี่ยป่าวอ่ะเนี่ยตั้วโหลเนี่ยลีอ่ะเนี่ยเผ็ดเนาะไอ้โหลเวเตียะเดกนาเลยสุล่ะมันล้วยผู้อวดชื่อกันมาเลยอะก้องซุงเสียเลยถ้าจองตุ๊ดดาสระอะเราโจ เดี๋ยวจุบว่าพอมันติญาณติไปเนี่ยถ้าถ้าตุฏฐานอะเราเจอแล้วแล้วเดี๋ยวจุบว่าพอมันติญาณติไปเนี่ยถ้าถ้าตุฏฐานเตียาจีว่าพอมันตุฏฐานเนี่ยไปเอาตุฏฐานนี่ไปพอล่ะไปดิเอาได้หมดล่ะตะบี้ธรรมสระเบยพอเลยรู้จักอุดรเอานี่นานแล้วพี่มาพอล่ะเนาะเอาได้หมดล่ะวินีสระประสูตรด้วยจ้ะอยู่อย่างยังไม่ได้ตรัสเนาะอันนั้นตุฏฐานก็ประสูตรเพียงอัตตวะอารมณ์ด้วยพออุดรหมดล่ะแต่อย่างนี้ก็บอกตรงๆเนาะนี่นานสระเจอนี่นานสระเลย ပြောဖို့အတွက်ဒါနေတဲ့စကားလေးပြင်ကစက်စက်မှုရှိအောင်ဟုတ်တရားနာခြင်းခံစားနာရည်ကြီးတယ်ဆိုတာကိုလည်းပဲသတိထားမိအောင်ပြီးတော့သောသောကကာထာလုပ်ထဲမှာဒီခန္ဓာကိုယ်ကြီးကိုပွက်ပြက်ထွက်တယ်မြေဥဒရုံနဲ့တူတယ်လို့သိရမယ်ဒါဆိုရင်တော့နောက်တတိယအချက်မှာပြောလို့စိတ်ကိုကြတော့ခိုင်မာစွာတိဆောင်ထားတဲ့လုံလုံချုံချုံတိဆောင်ထားတဲ့မြူကြီးတွေ့ရုံနဲ့တူအောင်လုံရမယ်လို့ပြောတယ်ဖြစ်စီရမယ
ตัวนี้ก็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 ตัวนี้ก
yang tu dia wen mana? Luka awak sangat sama le, sura dia, ni sura dia kan, kau pihak dah lah. Kalau ni sura dia tidak dah mah, yang tu le, nyuji tu nyuha. No, ini dah kai kan le, kau mune, macam yang ini kau nak kau nene kizum le. Aji le, jam atau apa, hara dia liba nene kizum esolusi le. Belu yang tu kama team nyuhu wen biro, mana siapa naik, mana awak siapa naik, awak siapa naik kule. มีอยู่อีมาอาจารย์ยามันกุศลอ่ะมั้ยคนในกุศลอ่ะมั้ยอาหารอะไรสุดเลยจะเอาทอบันอาจีเลยจะเอาทอบันนี้เลี้ยงกุศลอ่ะมั้ยทีนี้มาอาหารอะไรตรงนั้นเลยกุศลอ่ะเนาะอาหารอะไรจะยังไงเราไม่รู้จริงๆว่าบาปเพี้ยมีนุสาเดียร์จะเอาเสียอะไรเพี้ยมีนะเอาเด็กไปอะไรอาหารอะไรอะไรกับวิริการะอาหารเนาะชุบอาหารอาหารกันนะอาหารอะไรชีวิตเนาะเอาละ มโนเต็นสีเดนอาหารปัตตาอาหารอุญญาอาหารสุบิโรนาอาหารีชีเลอาหารสุราได้บาลานจันโลชีเองอาเลชีเจ้าอัฐอุปันดาริพิบาวุตรตุเจ้าอัฐอุปันเนี่ยชีสุบิโรนะคุณดีเช่นนั้นเองดีอยู่กายายีเด็กเรามาสาบเอาทะเลอาหารายีเจ้าอัฐอุปันโหมีอยู่บิโรเช่นนี้ละอดมุลาคุณมามากรีทายในนา ยังไม่ช่วยเลยนะแล้วสัญญาเลยในนั้นอะไรหาได้สัมปติโอเข้าใจไหมล่ะที่อะไรที่มันจะสอบยากล่ะที่มีอยู่มาเช่นยังคนกู้ชีพเองจะเอาทั้งบ้านหาได้เลี้ยงอยู่ปีสูงเมื่อช่วยเลยที่มีอยู่ก็ไม่รู้ยังคุ้มว่าเว้นปีหรอไม่ได้เช่นไหนกูเลยแต่ได้ยินนักเรียนไปขายที่ตู้ไปขีดก็มองสองสามทางเลยเช่นยังนี้คนกู้ชีพเองแสดงเนื้อสัตว์อาหาร เลี้ยงอยู่ตัวอาหารอะไรแบบนี้ก็มาลาบีอดีตอาเกย์ซาลาบีอัตรีลาลาบีมันเป็นแบบนั้นเช่นยังตาลายจันรู้ดูกูกูยันอาหารเลี้ยงอยู่เลยรู้ดูกูกูยันเลยแล้วก็มองสาวๆทะเลสาวๆที่คนเลี้ยงอยู่ในเลี้ยงอีสุเลวอะไรสิเลี้ยงอยู่ยิ่งรู้ยันตัวมาวันปีรอมันนี่เช่นไหนกูมันเอาเช่นไหนกูแล้วสุดท้ายเช่นกูยิ่งรู้แล้วเช่นยังยิ่งคนเลี้ยงกูมาบาลีใช่ไหมนั่นเป็นที่ อันนั้นขายมาเลยยี่จีเรามาอันนั้นเลสวาตูบีโรสไลท์อะไรตะการอะไรเสียไปเลยมิวเสียด้วยนะมิวเรียกใครมองที่เสาเดียร์มาตะเกรียมมาตะจ้าตะเจียมมาตะจ้าตะจ้าจ้าหมดเนาะไอ้ที่มาตะการบ้าสุดละอันนั้นยี่บังเลยไอ้ที่การว่าเป็นวินบีโรวิญญาณทวายเนาะไอ้ตะการอะตะการอะไรสุดละตะการตะทะเลตันหมดเนาะไอ้ที่ตะการอะไรมาไอ้ยังขายมามาลงจูยี่มาแบบเชิดโอ
ตอนเดียวเสียงโดนเมียโดนลูกเอ้าเนี่ยเนาะโดนจูดูเมียเลยเชื่อซีดูเมียเลยตะการเลยตอนนี้สอบเรียนยี่ยี่เจ้ามาอันนั้นเนี่ยสวัสดูบีโดนเยอะด่าเลยเมียวันอันนั้นเนี่ยเด็กอันนั้นใครขั้นตอนเดียเนี่ยตะการเลยสีเดออุ้งเดียวยันดูเชื่อซีบีโดนเจ้าหัววันนั้นลูกเมียแต่ในบันเด็กกันตะการเลยตอนในบันเด็กกันมาเลยสุดในบันเด็กกันอันนั้นเนี่ยสวัสดีสวัสดูด่าเลยเชื่อซีอ่ะเนี่ยเชื่อมุสลิมวันนี้ยาวกุยันตีมาเนาะ ยังดูเรื่องเว้ยมาแล้วเจ้าว่าเลยไม่มีเราชี้เลยไอ้ที่เทนาร์เรื่องเจ้าชี้เลยสักวันดีเลยเอาก็ยาวเลยสูงเลยเรื่องกูเว้ยลูกเมียเจี๊ยดสุดเลยชัวมีเจ้าเมียวันนี้มวยนานาชีแล้วนะไอ้ลูกเมียยังดูเว้ยมาแล้วปั๊บเลยไอ้ลูกเน็ตเลยไอ้ลูกเจี๊ยดเลยเจ้าหนี้เลยชีเมช่วยเอาละอาจารย์ยังคงมีอุปกรณ์เนาะแต่การอะไรเนี่ยเจ้าเนี่ยไม่รู้ชีวันเอาละเอาเงินเราต้องมีแบบบาปอยู่หรือเปล่า อันนู้นปริยาอยากโทษอันนู้นเชี่ยเจนเลยเนาะเมียมาเลยเมียมาเลิกได้เลยปั๊บเลยน้ำมาอีชีเมย์โอ้ยังดูดีเวลาเลยลูกบอกจีอันนี้จีดูยาไต่ไข่พูดว่ากูเป็นกับกวนเขาเนี่ยเอาละเมียมาเจเจเจียมยาแค่ได้เลยแล้วปั๊บเลยอีชีแต่กูเจนว่ามีอยู่ดีกว่าเลี้ยงจีดูเชี่ยเลยเจ้ามาจีโน่มีอยู่ดีสาวจีโน่เนาะ ด้วยเนี่ยมาเราดูว่าพี่โชลิชีไอ้บัวเนี่ยพยายามดูไต่ตัวใหญ่เอาละลองเจียบเนี่ยเนี่ยเนี่ยละมาดีปั๊บเลยละมาดีชีแต่ว่ายังดูดีว่าไต่ไข่พูดด้วยน้องเนียเขาบอกเอาละนี่อะไรกูชี้ตัวแล้วต้องกูชี้ตัวแล้วเอติกาสุดเลยแต่การอะไรน้องปรีดาลูกปรีดาลูกสุดเลยเจ้าเอาละน้องปรีดาอยากโทรลูกสุดเลยลองเจียบเนี่ยมีมาสว่าน้องเข็นได้เลยปั๊บเลยละมาดีชีอ่ะ เอาเลี้ยบาเบลงสุดแล้วบ่าวมีอาสวดเอาดันเล่นได้ด้วยบ่ตันนี้สีดำตัวมีตาเล็กตัวสีดำเล่นได้ดีน่าดีชีเอเลยยาดีชีเมตาดีชีเมตันนี้ชีเมนั่นเจ็บปวดทุกข์ก็นิมิวจูเน่ตัดลองมาตัดลองลูกชายเล่นเนี่ยนั่นดีแค่ส่วนน้องโจจะเข้ามาเนาะเล่นเนี่ยอาเลยไอ้บีเอ้อาเวดิเอาเลยหมดละแล้วช่วยเล่นได้กันยังส่วนจะเล่นได้ดีชีเนี่ยช่วยเอาแบบนี้ดู ตัวนี้ลาบีโร่นายเจนุไม่เอาถ้าอยู่ลีเวนอ่ะเดี๋ยวจะเอาละก็จะมาดูดีเอาว่าท้ากันทายตัวเดิมเนี่ยฟาบีโร่นี่เสร็จลูกไม่เอาตัวเดียวท้าวจ้าวเลยดูมันเจ้าไปมันดูแล้วเนี่ยกูจ้าวเลยแล้วเนี่ยส่วนอ่ะเอาละอาจจะมีส่วนช่วยอะไรแล้วเข้ามาในทายก็เอาละแต่ภาษีอ่ะมันดูมีอาสวาสุจีทายเลยแล้วเนี่ยเสียไปแล้วเนี่ยมีเสียงยังดูยังนี่เสร็จแล้วเราดูใครอ่ะไป เอาละเล่นเนี่ยเสียไปเลยนั่งมาผมอยากเสียไปเช่นยังไงมาเลยสุดแล้วแต่ผู้บลากายอ่ะเนี่ยมีอาสวาตัวสิตุเยริเสียไปเลยนั่งเสียนดีเตยมีสิเตยนั่งลองอาเก้าเนี่ยเสียงยาวนี้มีอารมณ์อาเนี่ยไต่ไข่เนี่ยเตยนั่งลองตัวเล็บเชลเดียนุยเอเก้าหมดเลยกูเชลอะไรเนี่ยนั่งทุกข์ก็ตัดตัวจ้างจีเนี่ยเรียนยำเชลเดียที่ลุยเยอะจังตันดีเนี่ยพี่จูเนี่ย เอ้ยเราเสียดีได้เสียเอาละเอาสมองเขาเลยเอ้ยมาเนาะอยู่ยี่ใครมาเขาเฉลี่ยที่เราตุยเขาเสียดีเลยได้ยี่เสียเอ้ยเอาชีวิตเนาะเราจะเอาตัวมาเลยเฉลี่ยตัววันนี้เขาเลยตีดูด้านเล็กทำไมตีดูด้านเล็กทำกูสมเชนในเมื่อเสียเจริญเนี่ยแต่ก็จำแต่ก็มูเลเซียเอ้ยเอาละแต่ก็มูเซียเอ้ย ดีเลยกูจะเว้ยมาเลยดีเลยกูจะทอดต่อมาเลยน้าสงสารเท่านั้นมุกใช่ไหมเราเดี๋ยวจะไปเลยเราอะไรเนี่ยตั้งเสียงไปแล้วตุยเสียงเอาเนาะแต่แกมุกใช่ไหมแต่เสียงแค่การเราแต่แกมุกเราต้องว่าเราเนาะทุกคนเนี่ยตัวข้าแต่แม่คุกเข่าเราแต่แกมุกเราต้องรู้ยาวนะคุกเข่าแต่แกมุกเนี่ยมาบ่าวเทปไปแล้วเจ้าจีนเลยน้าสงสารเท่านั้นอยู่เจ้ารู้ยาวเนาะบุรีต้อนนี่เลยบุรีบาลีเราเนี่ยตีบุรีเนาะเดี๋ยวจะตีใครมาบ่ เอาเดี๋ยวหมดละแล้วเราเจนูคนในกลุ่มยาวกี่จังมาบาร์เรสโซ่ปากกาโร่เลยลมยิ้มยิ้มมาเนี่ยที่สาวใจเลยเอ็งเรียนเนี่ยชอบกันใจเลยรู้ตัวว่ามันเด็กผู้มันด้วยเลยแต่ได้ยินเลยก้าวใจยังเอ๋เลยเอาละแต่ได้ยินก้าวใจยังเอ๋แล้วแต่ได้ผมเนี่ยชอบยังรู้เขาดูยิ้มยังเอ๋เลยเอาละแต่ได้ยังเนี่ยชอบเหมือนเขาเอาละแต่ได้มาแล้วไหมยิ้มยังเอ๋เลยแต่ลมยาวแต่ได้ยังเอ็งเรียนเนี่ยชอบกันใจยังเอ๋เลยชอบเนี่ยเอาไหม เราสาธารณะที่จะเกิดเนาะแต่ว่าดวงจมูกอาการไม่พอเอาละ
ละชี้อ่ะแม้อาจารย์อ่ะมันคู่เลยคนละคู่เนาะตะกาละจีไข่ไม้ชี้อ่ะแม้เนาะเจเจเน่เน่ตุ๊ดาเลยจุ๊ยนี่เลยชี้อ่ะแม้เนาะปะปะเลยนำมาจีมีมามาเจเลยเปียนๆขึ้นตาเลยนำมาจีเลยชี้อ่ะแม้อลุงยาจาเลยเน่เน่จีโหเลยสู้ซ้อมทาอ่ะแม้เนาะอลุงสิทธิ์จะไข่มาเลยเย็นตะดีเน่เย็นตะดีเน่ผีสุเน่ตุยเย้ก้องเลยชี้อ่ะแม้ ก็บีรมาเปียวโหลเมียนมาเดชอไก่ทาเดตุลัยนี่เดชี้อ่ะเป้เด้เอาล่ะอะล่ะสรุปสิยตัวลงจุงเลยปะตลอดบาจําไม่ได้เลยสรุปเนี่ยบางอย่างนี้บ่วนออกตาโกว่าลงจุงนี้ลงทาอยู่เนี่ยไม่ปี้จุงอะเท่ๆๆบาซาวเลยสรุปสิได้เอาได้บ่ล่ะอะแล้วอะเท่ๆก็ดูเลยด้วยบาชี้อ่ะเหมือนสออาหารชี้อ่ะเนาะไอ้อาหารโหลีมิ้วเนี่ยสรุปเปียวเลยไอ้อาหารบาเลยสรุปเท่เนี่ย เนี่ยเดยีเดเอาล่ะตาคุกิเนี่ยดูไว้ดิคุกิส่วนเนาะเทียนส่วนเนี่ยมาเลยอ่ะสิมีรู้ต้องมาส่วนต้องไม่เอาล่ะมีเวลาเราดูข่าวยาวเนี่ยเด้เอาล่ะเนาะเทียนชื่ออ่ะเนาะแล้วมีเนี่ยสุราบาเลยเนี่ยสุราชื่อเราว่าเราเอชันนี่เว้ยค้านยาเราเอาล่ะเส้นนี้น้องอะไรจุยนี่นี่ดาริโอเว้ยเส้นนี้มาตัวเราคุกิส่วนเนาะอุเซียเราคิดดีๆเปียวอ่ะเนาะปองซาซีโลเปียวอ่ะมาบ่เอาได้มั้ยล่ะ ดีเยี่ยมกันชีวิตเลยเนาะปีละวันเดียวชีเลยดาไม่ใช่ไม่ใช่ก็ยังดีเพราะเขาล่ะอาชีพมาลงอยู่มือชีมือเนาะดาก็จะเอามาเด็ดเลี้ยงเราอาหารในการนำมาเด็ดอาหารเนาะมีเยี่ยมที่เยี่ยมที่ตายเยี่ยมเยี่ยมเราสุดต้องทำเองเลยลองมาเอาสุดต้องทำเองปีละนำมาเด็ดอาหารมาเลยสุดสบายมีมือเนาะดีก็อาหารจะพิมพ์ไม่พิมพ์ไม่ แต่เช่นนั้นก็จะรู้อะไรเนี่ยสบายตลอดสบายไม่ยอมสบายเราดูตรงนี้นั่นแปลว่าต้องมาบาลีสุดเป็นมิวมิวเลยสัญญาสัญญาเราบอกเขาละอัตตาเราเที่ยวเท่านั้นไม่ดุยอยู่เนี่ยเสียงเราจะก้าวเนาะอัตตาเที่ยวเท่านั้นไม่ดุยอยู่เป็นเนี่ยสัญญาไหมอาศัยเดชินุยาบาลีเอาละอาจารย์พ่อคุณรู้เลยไหมเราดีเชื่อชื่อเนี่ยอัตตาเราเชื่อมันเราเอาไม่ได้เอาละนะ เราดีก็มีอาหารมาเลยสิโรสี่เลยนั่นสี่อุทธรณ์ว่าพี่อาจีเอาล่ะไอ้ที่ลงอยู่อาหารเราเป็นมิวเปียวโรลีมิวเปียวเนี่ยไอ้ที่ลงอยู่เช่นยังยี่คนมิวน้องอาหารลีมิวเนี่ยยี่จูเมสุยดีมิวกูน้องไปลงยันตัวกามาวยยังน้องเชฟเชสีโรไม่ยันไหนกูไหนเชฟจูโรไม่ยันไหนกูโรยันสอบยาดูหอนแต่ก็อุมาเปียวหนอเอาล่ะแต่ก็ที่ดีตัวนี้อันนี้ได้เวลามาเลยแล้วดีขนาดกูยี่ ส่วนที่นี่อย่างเช่นที่สี่ส่วนต่างมีอยู่ยี่ส่วนต่างอยู่แล้วมีอยู่ส่วนที่สี่ก็อยู่แล้วเอาล่ะที่ขนาดกูอยู่แล้วแต่เด็กๆส่วนสี่ก็อยู่แล้วกูเข้าเนาะที่สี่กูจะมาโดนน้ำมันส่วนยันตัวเหมือนกับหัวด้วยเนาะเช่นนี้คนกูอาหารยี่เลี้ยวเนี่ยพี่ท้องช่วยใจยังไงเราไม่ชอบยังไงสี่สี่เลยสี่สุดท้ายมันยูมาเชียเมนเราเข้ามาเนี่ย สาวชาวลูกสาวเลยเช่นอย่างนี้คนเดียวกูทุกคนยังดีเนี่ยสาวเนี่ยเจ้าอย่างปรมาจารย์อะไรแต่ก็ได้เนี่ยเราใครสัวสาวได้เลยใส่สาวได้เลยแต่ก็ได้ยิ่งเสียเนี่ยเราได้ยังดูมันรู้มีอาวุธที่กล้าบอกผู้ชายสิรู้มีอาวุธเนาะไอ้ที่ได้ก็ได้ใช่ไหมบางคนก็รู้สิแต่ได้ยังบอกว่าอะไรยงจีบัวใครมาบุญรู้เนาะอันมันได้ยังบอกว่ายงจีบัวใครมาบุญรู้เลยยงจีบัวมันต้องว่าบุญมันรู้ว่าเราดีเนี่ยเราจะรู้ ยังจีบุสราชีกามเชียนมาเลยยังสอบยาดีเลยมาโปรไลน์ดีเลยคนจ้าเลยยังจีบุสราชีตั้งแต่เนี่ยสุดาเลยยังสอบยาเอกุบีดีเลยกูยังจีนาหัวโตลาบาเลยยังสอบยาเอกีดานเย่โมนัดยาลงสมุทรตีโมนัดเจนเลยตีดีเนี่ยตีโจโมนัดสภาวะหัวโตสุรมุเดปโมเอาละไปเดี๋ยวเขาเนี่ยมาชีบีละราซาพระวาโชว์วาดาวโกนัดดาวโกสิ่งที่เราใช้เลยเนี่ย พยายามดีกงสีเลยหรือยงจีอะไรแบบนี้อะไรเดียวไปเอาดีแล้วเราจะยังตัวเราพยายามเลยจงมีรำเชิดเดียร์ตั้งเอาไว้จงมีรำเชิดเดียร์การกายช่วยเลยจงมีรำเชิดเดียร์เอาละไอ้เรื่องจีบุกอ่ะอาชีพอะไรขายเงี้ยไหมขายมายาไหมแล้วเพื่อนผมเนี่ยมาใส่ทะเลใต้เงาหลุมมาพี่เอาเนาะเจ้าตาเรามาแล้วกูเกิดรู้เสียงเนาะบีดามีข้าวเนี่ยเกิดกูขายมาเนี่ยจีดูบีเราเจ้าคุยลองบีเราใส่ทะเลเด็กกระดานอยู่บ่ เอาล่ะเราจะแก้ได้ก็ใครมามาตานี่เนาะยงจีมุมาเนี่ยใครมามาตานี่
ဒီနေ့ပေးခဲ့ရခြင်းရှိမယ်ပေါ့ဆိုလိုတာလားဟုတ်လားဒါကြောင့်တကားတိုင်းဆိုတာမဟုတ်ပြောတာတော့တတတရားကိုပြောတာဟုတ်လားဒီယုံကြည်မှုခိုင်မာဘူးလူတွေဆိုတာဒီကိုပုံပေါ်စေတာပေါ့နော်တကားတိုင်းကတော့ခိုင်မာဖြစ်တယ်နောက်တကားတိုင်းရိုင်းနေတယ်တကားတိုင်းကြီးကအဲ့ဒါတော့တွန်းလိုက်တဲ့နဲ့ကျွတ်ကျွတ်သွားမယ်ရှင်ဘာလို့ယုံမှုမှာမရှိဘူးဟုတ်လားဒါကြောင့်ဒီတကားတိုင်းကိုခိုင်မာအောင်စို
ဒီကနာရုံညာကြီးလေးလာလိုက်စားမယ်ဟုတ်လားအဲဒါဆိုလို့ရှင်မြတ်စွာဘုရားရဲ့ဆွေကြီးတတိယကိုညာကြီးတည်နိုင်ဩဒါဖရာမို့လို့ဒီလိုဟောနိုင်တာဖရာကမဟုတ်ဘူးရှင်ဒီလိုပြောနိုင်တယ်ဟောနိုင်စရာအကြောင်းကိုမရှိဘူးလို့ဖရာရဲ့အစီအသွေးကိုတရားကိုနားကြည့်ခြင်းအားဖြင့်တည်နိုင်တယ်ပေါ့တနည်းအားဖြင့်လည်းတရားနာလို့နောက်ကိုယ့်ရဲ့စိတ်ထဲမှာအမှန်အကန်သဘောပေါက်သွားတဲ့အခါမှာယုံကြည်မှုကလည
Jadi ni ane sih ni jom cium apa masih cara, no? Hola, jauh lu sih dia atau dia nama le dia le atau ni nama le? Dia atau lu ti lah ni ane lah bisu lama. Jadi ti lah, panah le. Jadi ti ni tuai bisu sih de jom cium apa dah ni sih cara. Dia ni ejar lah, tu ke kan saya mah? Di ejar lah, ejar sih de nyawa dia, terawang dia, tangan lu sih ni tu. อดีตโยมเยวเจตนาญาติโยมมาเยวมาเยวจีเรจีญูเรตราเตยาก็ไข่เมล่ะเอาล่ะไต้ก้องน่ะกูย่ามาไอ้ไต้ก้องน่ะกูปี้เด้อดูจีซุเต็นน่ะกูว่าไต้ก้องน่ะกูย่าบ่มรู้ล่ะบ่รู้เนาะกูว่าบ่มาก้องๆกังๆดาเนี่ยปะเสร็จปี้แล้วก้องน่ะเลยไม่เอาบ่มาละคันซ้ำกูเลยไม่ชิวสวยเนาะคักบ่บ่เว้ยป้อเอาล่ะแล้วกูสิเต็มมาอ๋อดาอารมณ์ก้องน่ะเว้ยดีเราก้องน่ะกูบ่จะไม่อยากเลยสวยเลยตีนอยู่ที่เนาะย่าอ๋อ ตระวังเดียวอารมณ์นั้นมันรู้ล่ะโดยเฉพาะตระวังเดียวอารมณ์ผู้ชินตระวังเดียวนายมุ่งเนี่ยยินดีอยู่มานานเนี่ยเริ่มไหนนะเอาล่ะเราจะว่าตระวังเดียวดีอยู่เนาะตระวังอะไรแต่ผู้ชินเราหน้าบ้านเนี่ยยินดีมาไม่เช่นยังมาเนี่ยเราเจ้าเนี่ยนั่นส่วนเจ้าส่วนตู้ท่าเรื่องเจ้ามีเสียเอาล่ะไอ้ที่เจ้าสุดาพามาเราเนาะฮีรีเดียวเจ้าล่ะฮีรีสุดาล่ะไปกระโดดน้าเลยว่าเลย แต่มาเอาเนี่ยอากุดูอากุดีกูจิ้วยาจิ้วยาจิ้วยามาเช็ดเดือดเสือตัวเอาล่ะไอ้เช็ดจีน่ะเช็ดเดือดเช็ดไทยเดือดยาวเสียก็มาตีบีร์แล้วมาลูกเชี่ยวเช็ดเดือดเอาล่ะไอ้เช็ดเดือดสุดเลยอุตส่าห์อะไรรู้จิ้วไม่เลยไอ้เช็ดเดือดยาวอยู่ตัวจิ้วนี้ยันท่าเลยสิอากุดูดีอยู่ตัวยันดูมันรู้ไม่เอาเอาล่ะไอ้เช็ดก็อากุดูผมยาจีก้าวไปไหน แต่ก็อุจโนเสียจีวุจโนเสียอากุดูเย่เสียบุญยามยาเมียเนี่ยยามเจนาเสียแล้วแต่ว่าเราทำโมะยาลาวิสุยกายดูได้กุจิดูได้เดี๋ยวว่าเสียบีร์เราจูเดอันนี้เราว่าเราทำโมะอากุดูเรียกีดานี่ฮะเชื่อเสียมาเลยไปกูลองเนี่ยเป็นมันเนี่ยแต่เราทิ้งชาวเนี่ยเอาล่ะปีนี้เราเป็นมาอยู่เนี่ยอายุมุ่งเจ้าสู่ดีเจนดีเสียบีร์เราเนาะเสียเลยจูวิดีเสียบีร์เราเมียเนี่ยมุลาชาเลยเนาะ แล้วไปจีโรซี่เองอากุดูมูเรียเชื่อเสียไปสุดแล้วน้องทิชาเลยโอ้ลูซินซิกาเนี่ยคุยพี่ตัวเมนว่าที่พี่ตัวเมนสุดยอดมากถ้าเกิดลูกมีตีนายลูกตีอันเนี่ยนายลูกมีอันเชื่อถ้าเกิดลูกเชื่อเสียเขาละอีบาลีตีลูกคุยพี่ตัวเลยว่าพี่ตัวเลยตาตุบีจีก็มีตีจ้าตีลูกตีเนี่ยพี่อันเนี่ยไม่เชื่อไอ้ที่ตาตุบีจีก็ว่าเชื่อไม่ยากเลยบุล่ะสุดยอดมากเนาะไอ้ลูกดูว่าเนี่ยคุยพี่ตัวคุยพี่ตัวจูรุบเลยนะอากุดูว่าเราเลยทำบ่อาก
ตัวเนี่ยเอาล่ะเอาที่มาอยู่เวกันได้เสียอยู่เวดีโหชื่อเสียได้ถ้าว่าตีโลชินดาเกียญญาเว้นเนาะไอ้ที่เกียญญาอากองโลชินพี่ดีชื่อได้อเสียเนี่ยมาเพิ่นโลอากองไอ้ที่อเสียอากองโลชินกูใส่ดีอยู่ตัวมิ้วโหไก่ๆมามาน้อเนสวาเจสวาตูดาเลยเจ้านี้ยันดาเลยอ๋อเนี่ยเนาะตูมาเนี่ยตูหุล่ะเจ้าตึกก้องเลยส่วนยันตัวมันโลไม่เอาเนาะอกุตัวเนี่ยกว่ามาอเสียจี้เลยส่วนเนี่ย อากูตัวยังดูไม่รู้ไม่เอาเสียแต่เสียเสียไปหมดล่ะเอ๊ะแล้ววันนี้เราต้องมุ่งยาวกี่ดวงไหมเช่นยังมาเรื่อยๆเนาะปั๊บไปเลยแล้วมาสิเนี่ยลูกปีอยากจะไปโชว์เลยเอาล่ะลมเย็นเนี่ยลมเจี๊ยดเนี่ยแล้วมาอยู่สิเนี่ยอาสุรุษย์เองกูว่ายังดูโอ้ยยังดีจีบีโร่ไต่ไข่ดูไม่เอาละอย่าต้องเดินดูกันละดูไม่เอาเอาล่ะแล้วเราบางคนเปล่าเราต้องชอบที่เนี่ยตัวยังก็มาสิเลยอดดับป่าเนาะจะเจ้าเดียวเอาเจ้าได้เราต้องมีเนาะเจ้าได
ตอนนี้เจ้าได้ทางมาแล้วนะอกุโลเตยเนาะมะก้องหมู่อกุโลนี้ปิวอ่ะปิวอ่ะตุยอ่ะมาบ่ฉิ่งละเนี่ยตะบงจ้าวเนี่ยตะบงแล้วดีเจ้าก็ตําบ่อนองจีเนาะไอ้เจ้าเนโลตะมาบ่เจนโลนะบ่ดาดิตุยมีนะเปียวมีนะลงมีนะหุล่ะตะเกลุไอ้เจ้าอาจีมั้ยสวยลูกศิษย์อกุโลหมู่นี่อายุเนี่ยจะจําไม่ชื่อล่ะชื่อเนาะหุล่ะดาเลยเวอกุโลเยอะเป็ดกูเมียนมาอเจ้าก็เนี่ยจีไหนล่ะ အခုလည်းပဲဆင်းရဲကြီးပူလောင်ကြီးတယ်။တောင်မှလည်းပဲဆင်းရဲကြီးတယ်ပူလောင်ကြီးလေးမယ်လို့အခုတို့ရဲ့နော်မကောင်းတဲ့နေရာမှာဆိုးတဲ့နေရာမှာအလွန်ဆွမ်းတဲ့ဒီအနေအထားကိုမြင်နိုင်လို့ဆိုရင်မကြောက်ကြဘူးလား။ကြောက်တယ်နော်။မျက်စွာပြားတော့အခုတို့ရဲ့အဖြစ်ကိုမြင်တဲ့ပုဂ္ဂိုလ်ဆိုတာမရှိဘူးပေါ့။အဲမျက်စွာပြားတော့အတိအမြင်ဆုံးဖြစ်တဲ့အတွက်ကြောင့်အခုတို့ဆိုတာတတ်တော်ဘာလို့ဒ
ကျောင်းတယ်ဆိုတော့ဟီးဥဒ္ဓမနဲ့ပတ်သက်ပြီးတော့လည်းပြောကြရနေကတော့အများကြီးရှိတယ်။ညာတော်ရှင်အာမပုဂ္ဂိုလ်တွေရှေ့ကြတယ်ကြောက်ကြတယ်ဆိုတာကခါရင်ကမရှိကအကုသို့ဖြစ်မှလောက်ကိုပဲရှေ့ကြကြောက်ကြလာများတယ်။နောက်စိတ်ထဲမှာမကောင်းတဲ့စိတ်တွေမကောင်းတဲ့အတွေးတွေဖြစ်ရမှာဘို့တော့ရှေ့တဲ့သဘောကြောက်တဲ့သဘောကအနှံနေတယ်။တိတ်ပြီးတော့ဒီကိုမနာဘူး။အပြောရရင်လူချင်းပဲမောတဲ့စိတ
င်မတည်တော့နော်ယုံမလည်းမြင်တာမဟုတ်ဘူးလေဟုတ်လားကိုယ်စီတည်းမှာဖြစ်နေတဲ့ယုံမြင်မှုလေဟုတ်လားအဲ့ဒါတွေကစရှစ်တယ်မယ်ကြောက်တယ်မယ်ဆိုရင်အများကြီးအမှုတော်တဲ့တော်လည်းကြောက်ရှိဘူးလားရှိရနော်အဲ့ဒီအဆင့်ကြီးကြတော့အရှက်အကြောက်ကိုငါတော်တို့မြင်တဲ့ကမမြင့်တင်ကြဘူးနော်ရှက်တယ်ကြောက်တယ်ဘလောက်ပဲရှက်တော့တော့သူများဒီမှာတော့ပဲရှက်တယ်ရာဇုဏတက်မှာတော့ပဲကြောက်တယ်ဒီတော့ပဲအပေါ်ရန်သွားနေရတာဟုတ်လားတကယ်ဆိုရင်အရှက်အကြောက်ရဲ့အသေးတွေကအများကြီးမကျေပြန်ဘူးလားကျင့်ကြတယ်နော်မြတ်စွာဘုရားကမကောင်းမှုကာယကံမရှိကမနောကံကံသုံးပါးလုံးဟောတာနော်ကာယကံမရှိကနေဟောတာမဟုတ်ဟုတ်လားဆိုတော့ကစိတ်ထဲမှာမကောင်းတဲ့အတွေးတွေဖြစ်တာကိုကရှက်เสียကြောက်เสียလို့နားလည်ပြီးတော့အရှက်ကြောက်ရှိရမှာအဲ့ဒီလိုမျိုးအကြောက်တရားနော်မမကံကကြောက်တဲ့ကြောက်ထိုက်တာကိုကြောက်မယ်ဆိုရင်ဒါပတ်ပတ်လည်းလမ်းမကြီးနဲ့ပြည့်စုံတယ်လို့ပြောတယ်ဟုတ်လားဒါအရင်သူကကောလဲနေရာမှာအလုံးထိရောက်တဲ့စနစ်လို့ပြောနေမလားအဖြစ်ကြီးဆိုတဲ့အချက်တရားကကျုံကြီးယန္တာဟုတ်လားဘုဒ္ဓဘာဆိုတဲ့အကြောင်းတရားကပပတ်နဲ့လမ်းမကြီးယန္တာလေလာလို့မရဘူးဝင်လို့မရဘူးဟုတ်လားသုံးမျိုးရှိသွားပြီနော်သူကလည်းသူအလုံးအဝမကြနော်မြတ်စွာဘုရားကိုဟောနိုင်တာဟုတ်လားဒီလူလေးသူ့လေးမှုမြောက်ဆက်သွားရဟုတ်လားတေးမှုမြောက်ကဘာလဲတော့ဘဟုံအာဟုဒံတတိရှိတံအလုံးများပြားတဲ့လက်နဲ့တွေကိုစူဆောင်းထားလေတဲ့လက်နဲ့ကောင်းကောင်းစူထားရမေးတဲ့ဟုတ်လားအဲ့ဒီလက်နက်ကဘာကိုပြောတာလို့ဆိုတော့သုတဆိုတာကိုပြောတာအားလေဟုတ်လားသုတဆိုတာဘယ်တို့ကြားဥပါလဲသုတဆိုတာအကြအမြင်ပေါ့နော်အထူးသဖြင့်သုတဆိုတဲ့စကားလုံးကိုဘဟုဆိုတဲ့စကားလုံးနဲ့တွဲပြီးတော့မှတ်ကြတာမရှိဘူးလားဗျာရှင်တော့ဘဟုသုတအဟုများများသောသုတအကြအမြင်တော့ဒီနေရာမှာသုတဆိုတာဘလို့သုတမျိုးလို့အကြအမြင်ဆိုတာဘလို့အကြအမြင်မျိုးလို့တိလည်းပဲတိတ်ပြီးတော့အကြောင်းမတူတယ်မတိလည်းပဲတိတ်ပြီးတော့အကြောင်းမတူတယ်တိစရာတွေကိုအတိအမြင်များနေတာကိုတန်ဖိုးရှိတဲ့သုတ္တလို့ဒီနေရာမှာမဆိုလို့ဘူးသုတ္တဆိုတာဘယ်လိုသုတ္တမျိုးလဲဆိုရင်တဲ့ညစွာဘုရားဟောထားတဲ့ဟောခဲ့တဲ့ဒုက္ခငြိမ်းချမ်းချမ်းသာကြောင့်နိလအစစ်ဖြစ်တဲ့ဒီတရားဒေသနာတွေကိုလေ့လာလိုက်စမ်းမှတ်သားမှုအကောင်းလို့ကိုယ့်ရဲ့ကောင်းတဲ့ကိုယ့်ရဲ့ရှိတဲ့မှာအများကြီးသိနေတာမြင်နေတာနားလည်နေတာကိုတန်ဖိုးရှိတဲ့သုတ္တလို့ပြောတာအဲ့ဒီသုတ္တကိုအခုလက်နဲ့လို့ဟောတာအလုံးသဘောကျတယ်ကိုရှင်ကနော်ဒီအကြအမြင်ဒေသနာတွေကိုအတိအမြင်များခြင်းဟာရံတကိုတိုက်ခိုက်ဖို့တပါလဲလက်နဲ့ပဲဟုတ်တယ်ဒီသုတဆိုတဲ့လက်နဲ့မရှိလို့နော်လူတွေကကောင်းကောင်းသိထားတာမြင်ထားတာမရှိတဲ့အတွက်ကြောင့်အမှားတွေကိုအမှန်ထင်တာရှိတယ်အမှန်တွေကိုအမှားလို့ထင်နေတာရှိတယ်လွဲမှားမှုတွေနဲ့ဒုက္ခတွေများနေကြတာမရှိဘူးလားရှိရတော့ရံတွေရဲ့ဝိုင်းခံနေရတာသူကဘာလက်နဲ့မှတိုက်ချင်တာမရှိဘူးဟုတ်လားဒါကြောင့်မိန်းတော်ကောင်တို့ပြန်သူကိုနိုင်ရင်လည်းဆိုရင်ကိုမလက်လက်ကောင်းအောင်ရှိဖို့လုပ်တယ်။ဘုရားပါလေဟောခဲ့တယ်ဘလို့ဟောခဲ့တယ်ဒါတွေကိုအများကြီးသိအောင်လေ့လာဖို့မလိုဘူးလား။အာတပည့်တော်ကလူသားတွေပြအာဒီဘက်မှာသိပြီးတော့အချိန်မပြေးနိုင်ဘူးလို့အဲ့လိုအကြောင်းမပြတဲ့ဘူးနော်။တကယ်တမ်းအဲ့ဒီလိုမျိုးတရားဒေသနာကြီးကိုအတိအမြင်များအောင်ကြိုးစားတာကိုယ့်အတွက်အကောင်းဆုံးဖြစ်အောင်လုပ်ပေးတာတကယ်တမ်းကအစည်းအဝေးရှာနေတာမှကိုယ့်အတွက်အကောင်းအောင်လုပ်ပေးနေတာလို့မတင်နဲ့နော်။ဟုတ်လား။စ
ตะวันนี้ตะวันนี้โกดดอกก้าวอี้ลงนี่จ้ะล่ะจีเว้ก้าวอี้ลงนี่เนี่ยสู้ๆต้อนน่ะก็ดาลุเตหันด้วยล้วยมานี่รู้ป้อจีเว้จะก็ดอกก้าวอี้ลงจ้ะล่ะเว้ดิเอาล่ะแล้วเจตนาดิโกมาตามุเหมียวอ๋อลีลาไล่สาดาหลอกกูกูก้าวอี้ลงไปล่ะไม่ศีวุโลดอกสุไหนเด้เอาล่ะถ้าอย่างไอ้อาจารย์เนี่ยญาติสุจองตาบ่รู้ล่ะแล้วตันเตยาดิผิดล่ะเนี่ยโมยกวยไหนมูดิผิดล่ะเนี่ยไม่สมเพชไหนมูดิผิดล่ะเลยสุเตเกดาเล
khu u jin do no a ya sia kaung ne che che chan ga do no di yat swa bya ye phya de tana ni wo sei wan sa ya le pauku ri a de phi phi ne mya la le bo no ti chou ja do le be saung cha pi do da wo no myin myet de lou man si khu ko lou de a ne tha myu ne do le la lai sa ja le lu ri le a mya yi shi da wo tui ya le hou la to do le be ko be ma le be no tu chang phya ne tu bo ri no da le wo tambu tha ya ba ma ma ti le la ya ma ma si ko ko be mi mi yo ko ko sa da ne no da le wo tambu shi de lo no sei the ga ti nai mye nai ne a chi kan le pa ma la ja ne pu ku ri ja lo le be di lo be ni ja na bo no hou la na le le pu ku ri ja lo le be a mya ji lou ni ja na lo shi u la shi ne no a lo a mya ji lou tha le le ko a twa yan tu ne twei la le kha ma tai khai pu no chu sa le kha ma swae kan sia ne ne shi la hou la ถ้าจะดีแล้วเนี่ยกูเลยเว้ยอัญญาชูต้องทําบุญโลล่ะอัญญาเตียนน่ะเลยสิล่ะบาลุตาโลแล่นแน่สู่ล่ะเนาะสกบะกถาดีแล้วมาတော့แค่สอเปียบลุเปล่าล่ะเนาะย่อดีถ้ามาดําเปญญาอุฤณะตะวะโลตะโมหะนี้ตัวอย่างกิญญาดีอุตัวแล่นแน่เนี่ยสิทุอ่ะมันโลเปล่าเลยเนาะอะคูละดีมาเนี่ยสอเปียแล่นแน่กูบาลุเปล่าโลตุตะอุเปล่าเอ้อแล้วตุตะอ่ะเอากิญญาแล้วมาอจ้วงเหมือนเลยลูกไม่สนใจกูล่ะสนใจเนาะกูไรตีได้เนี่ยไม่เข้าตีได้เ
ลัญญ์ญ์เจ็ดตะคู่ปี้ปี้ญาติได้ทุกอย่างตัวอะไรล่ะผมไม่ชอบรู้ไม่อยากพูดได้ตัวเลยเว้ยตัวเนี่ยลัญญ์ญ์เจ็ดก็อเสอมันรู้สิเห็นเนาะอ้าไม่พูดได้กูล่ะอ้ากูได้เห็นเนาะตัวอยากพูดมาตัวน่ะกูงาไล่ไม่กว่าหลุเตียดีเปล่าหลุเลยไม่อยากเข้าใจมั้ยล่ะเสียดายแล้วอยากพูดได้ตัวเลยเว้ยตัวที่มาอยากพูดได้ปกโกเนี่ยลัญญ์ญ์เจ็ดชื่อนี่เลยสมมุติเห็นบ่ไอ้ลัญญ์ญ์เจ็ดก็ยุ่งยากได้สิทธิ์
ဝရိယကိုပြောတာလေဝရိယရှိမှစေတနာကောင်းရှိရတယ်ဗျာဟုတ်လားခုနလက်လက်ကလည်းစေတနာကောင်းအတိအမြင်များလာဖို့လက်လက်ပေါ့နော်လက်လက်ကလည်းစေတနာကောင်းကာယမှာနော်ဘာလို့ဒီဆက်ဆက်ပြီးတော့ပြည့်တယ်လို့ဉာဏ်ရှိရင်ရှိတယ်လို့ဉာဏ်ကြီးသူ့စည်းထားတယ်စေတနာကောင်းရှိတယ်သူရဲ့ကောင်းအစုအဝေးကြီးရှိတယ်ဟုတ်လားအဲ့ဒါမှမပြောတာတော့ဆိုတော့နော်ဝရိယကိုပြောတာလေဝရိယရှိမှစေတနာကောင်းရှိရတယ်ဗျာဟု
ဟုတ်လားဒီကဲဇောက်နော်တော့ဟာဒီကောတကယ်မှုတယ်တကယ်မှုရှိလာပါပြောတာလို့ဒါကဥမာတော်တော်များများပါတယ်ချိန်မိမဲ့ထင်ပါတယ်တတိကိုပြောတာတဲ့တာမတတိသူ့မရှိစင်နိုင်တာဟုတ်လားနော်ဝင်တဲ့သူကိုဝင်ခံမယ်မဝင်တဲ့သူကိုအဝင်မခံဘူးဆုံးဖြတ်နိုင်စွမ်းရှိတယ်တော့ရေစံတတိနဲ့ပြည့်စုံတယ်တကယ်မှုအဲ့ဒါပါလေတတိကိုပြောတာတဲ့အာယုံမမကန်ကဘုံဖို့ပေးရအောင်နော်ဒါပါလေဆိုတဲ့မြင်ကွင်းကိုရှ
ကျောင်းကနာတိုင်းမှာတော့တူရင်းပါဘူးလားရင်းပါရင်တော့တကယ်တကယ်အားလည်းတကယ်တိုင်းလျောက်ကျောင်းလည်းကျောင်းလျောက်ပတ်ပတ်လည်းဓမ္မကြီးလည်းဓမ္မကြီးလျောက်ဟုတ်လားနောက်လက်နက်ကလည်းလက်နက်လျောက်သူရဲကောင်းကလည်းသူရဲကောင်းလျောက်ခုပါတော့တကယ်မူကလည်းတကယ်မူလျောက်ပေါ့နောက်ဆုံးဈာမူတောက်လမ်းမူတိကျကြပါပါလေဆိုတော့နောက်ကိုကျန်ဝေမှာပြီးတော့စီစစ်နိုင်တဲ့သဘောမျိုးရှိဖို့မလိုဘူးလားလိုတယ်တတိကိုပြောတ
ဒီလိုမျိုးပြောတာတဲ့ပညာဥဒ္ဒရာကိုခိုင်ခန့်စွာမြင့်မားစွာတိဆောက်နိုင်လို့ရှိရင်ဘယ်ရန်သူမှဝန်လို့မရအောင်ဟုတ်လားပညာဥဒ္ဒရာကိုပြောရင်တော့ဟုတ်လားအဲ့တော့နောက်ဆုံးတော့အဲ့ဒီဥဒ္ဒရာကလိုက်တာနဲ့မဖြစ်တော့ဘူးလုံးချုံသွားတယ်ပေါ့ဟုတ်လားတမျိုးကြီးရဲ့အပြည့်အဝမှာအချင်းချင်းကြီး9ခုလို့